สวัสดีครับพ่อแม่พี่น้องเอฟซีทุกผู้ทุกคนเนาะครับเนาะ ครับ ครับ มื้อนี้ทางช่องเสี่ยงยาพาเลาะเด้อครับเด้อ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ล่ะครับ ครับ มีแนวทางเนาะครับเนาะ ครับ สำหรับตัวเลขครับ เป็นชุดของลาวพัฒนาล่ะครับ ครับ กะมื้อนี้กะฝนตกฝนลงเนาะครับเนาะ ครับ ฝนฟ้าครึ้ม กะคือสิตกหมดมื้อพุ้นล่ะครับมื้อนี้ ครับ กะเป็นมื้อวันศุกร์ที่ 29 เนาะครับ ครับ สำหรับวันศุกร์กะ วันจันทร์ครับ วันจันทร์ครับ โทษ โทษ โทษครับ วันจันทร์ วันจันทร์ที่ 29 เนาะครับเนาะ ครับ กะทางช่องกะได้ไปขอนำเพิ่นแล้วล่ะครับ สำหรับตัวเลขเนาะครับเนาะ ขอมาแต่มื้อคืนนี่ครับ กะพร้อมกับเอากับปู่ตาผาขาวล่ะครับ เอาตัวเลขเพิ่นกะให้มาพร้อมกันครับ เพิ่นกะอยู่ตรงนี้ล่ะครับ อยู่ตรงสามแยกนี่ครับ เป็นห้วยเนาะครับเนาะ เป็นห้วยแล้วก็บวกกับฮ่องครับ ครับ ครับ เข้าไปเบิ่งตัวเลขนำกันเนาะครับเนาะ ครับ ที่นี่ครับ ครับ นี่ก็เป็นตัวเลขเด้อครับเด้อ ครับ งวดที่แล้วครับ งวดวันที่ 26 เนาะครับเนาะ มื้อนี้ก็วันที่ 29 ครับ 26 27 28 29 ครับ นี่วันจันทร์ครับ เป็นวันจันทร์นะครับเนาะ ครับ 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 สำหรับงวดที่แล้ว สำหรับตัวเลขของ กะเซียนนอนนาเพิ่นให้มากะรูดไปที่ 1 แหละครับ 1 กับ 4 เนาะครับเนาะ ครับ เลขที่ออก เลขที่ออก 5048 เพิ่นเด่นไปที่ 1 ครับ เพิ่นเด่นไปที่ 1 บ่มี 1 เนาะครับเนาะ หลุดไปครับ ถ้าบ่มี 1 ก็สิไคล่ะครับ เพราะว่าเลขกะเข้าตัวนี้ครับ สำหรับรูดของเพิ่นเข้า 4 เนาะครับเนาะ 48 มันออก 48 กะสำหรับเลขวินของเพิ่นครับ เกือบแตก 4 ตัวแล้วครับ เกือบมาทั้ง 4 ตัวแล้วครับเนาะ มา 3 ตัวครับ 3 ตัวมาหมดเลยครับ ก็มี 0 มี 8 มี 4 ครับ ขาด 1 เนาะครับเนาะ 1 กะเพิ่นจับมาเป็นตัวเด่นของเพิ่นครับ เลขที่ออกกะ 5048 5048 1048 ครับ เกือบแตก 4 ตัวครับ ตัวนี้มางามครับ ครับ เข้า 3 ตัวแล้วครับ 3 ตัวก็ถือว่าเข้าเนาะครับเนาะ ครับ ถือว่าบ่หลุดแล้วครับ 3 ตัวของเพิ่นมาเต็มๆ ครับ อันนี้เป็นชุดของเซียนนอนนาครับ งวดที่แล้วครับ กลมเด่นเพิ่นก็ 10 14 11 ครับ 43 84 ครับ กลมเด่นของเพิ่น 84 เนาะครับเนาะ ครับ มันออกตัวกลับ 48 84 48 84 48 ครับ สองอย่างนี่แหละครับ กลมเด่นของเพิ่นครับ ถือว่าโอเคครับ เซียนนอนนาถือว่าโอเคครับ แตก 3 ตัว เกือบแตก 4 ตัวครับ ครับ ยืนยันเนาะครับเนาะ ครับ 94 ของเพิ่นครับ เลข 3 ตัวเพิ่นจับมา 984 กับ 984 มาตัวเก่าคือเก่าครับ 984 ครับ เอาครับ ไปครับ ไปเบิ่งต่อครับ งวดนี้ วันที่นี่ วันที่ 29 นี่ครับ ก็คือว่าสิมา 4 ตัวคือเก่าล่ะครับ ของเพิ่น เพิ่นว่ามาแท้ครับ ชุดนี้ ชุดนี้มาแน่นอนครับ 100 เปอร์เซ็นต์ครับ สำหรับตัวเลขนะครับเด้อ ครับ ก็มีความเสี่ยงแหละครับ พอได้ค่าปลาทูเนาะครับเนาะ พอได้ค่าหมากค่าพลูครับ สำหรับผู้เฒ่าครับ เป็นลาวพัฒนานะครับเด้อ ครับ ฝากไว้นำแน่ครับ ทางช่องเสี่ยงยาพาเลาะครับ กดไลค์กดแชร์ให้นำแน่ครับ ครับ เป็นช่องน้อยๆ นะครับเนาะ ครับ กรกฎาล่ะครับ อีกบ่กี่มื้อก็ของไทยเนาะครับเนาะ ครับ รัฐบาลไทยครับ ครับ สำหรับชุดนี้เพิ่นรูดไปที่ตัวใดน้อ ไปดิ เซียนนอนนา โอ้ เปียกหมดแล้วครับ กระดาษเพิ่นให้มาก็เปียกแล้ว เบิ่งบ่รู้เรื่องเลยบาดนี้ ครับ เอ้า เพิ่นรูดไปที่ เลขรูดนะครับเด้อ ครับ รูดไปที่ 1 กับ 6 ครับ 1 กับ 6 ครับ เพิ่นบ่เข็ดบ่หลาบตัว 1 ครับ เอา 1 กับ 6 เลขวินของเพิ่นครับ เลขจับคู่ครับ เลข 4 ตัวไปเลยครับ เพิ่นให้ไปที่ 1 5 6 7 ครับ มาแท้ครับ 1567 นะครับ 1567 ครับ ก็เอาไปจับเบิ่งเด้อครับเด้อ เอาไปจับคู่ครับ สำหรับเลขจับคู่ เพิ่นจับคู่มาหกคู่ล่ะครับ มีหกคู่นะครับเนาะ ครับ ก็มี 61 ล่ะครับ พระเอกของเพิ่น 61 แล้วก็มี 66 ล่ะครับ 66 เด้อครับเด้อ ครับ ตัวสุดท้ายก็ 7 ตัวสุดท้ายก็เป็น 75 ล่ะครับ 75 71 ของเพิ่นมีล่ะครับ 51 นะครับเนาะ ครับ 75 ตัวใดแน่ครับ ของเพิ่น กะเลข 1 นะครับ 11 ครับ เพิ่นจับเป็น 11 ครับ 11 เด้อครับเด้อ ครับ 11 14 15 อันนี้เป็นชุดของเซียนนอนนาเด้อครับเด้อ ครับ 15 ครับ สำหรับสามตัวครับ เพิ่นว่าเพิ่นเอาแท้แล้วครับ งวดนี้มาแท้ ของแท้แล้วครับ เพิ่นจับมาให้ก็งามอยู่ครับ 156 ตัวนี้ครับ ตัวอยู่ข้างบนเนาะครับเนาะ ครับ 156 5 1 5 1 ตลอด เพิ่นจับ 1 5 5 6 ครับ มีอยู่สามหลังนำกันครับ สามหลัง อยู่สามหางครับ 5 5 6 ครับ ครับ อันนี้เป็นชุดของเซียนนอนนาเลยครับเด้อครับ ชุดเซียนนอนนาครับ เซียนนอนนาครับ ทางช่องเซียนยาครับ ครับ งวดประจำวันที่ ตัวกลมของเพิ่นเนาะครับเนาะ ที่นี่ครับ มาเบิ่งตัวกลมของเพิ่น กลมของเซียนนอนนากลมไปที่ 1 เด้อครับเด้อครับ เพิ่นว่างวดที่แล้วบ่เข้า 1 ครับ ครับ ตัวนี้นะครับเด้อ เอาไปจับเบิ่งราคาแตกครับ กลมเด่นไป 61 แล้วก็ 15 ครับ 14 เป็นตัวรองนะครับ 156 ตัวกลมเลยครับ บัดนี้เพิ่นว่า 156 ตัวกลมของเพิ่น ครับ เอาแคปหน้าจอไว้ครับ เสร็จเรียบร้อย ครับ อันนี้เป็นชุดของเซียนนอนนาเด้อครับเด้อครับ ครับ อย่าลืมกดไลค์กดแชร์นำแน่ครับ กดไลค์หนึ่งไลค์ครับ ขอกราบขอบพระคุณหลายๆ นะครับเด้อครับ สำหรับทางช่องเซียนยาพาเลาะก็เอาตัวเลขงามๆ นะครับ มาต้อนมาฝากนะครับเนาะครับ FC สู่ผู้สู่คน ร่ำรวยร่ำรวยมื้อแลงนะครับเนาะครับ ครับ สำหรับตัวเลขของเซียนนอนนางวดนี้ครับ ชุดนี้ เพิ่นให้เด่นไปที่ 1 ครับ ตัวรองก็สิเป็น 6 นะครับ เลขวิน เลขจับคู่ของเพิ่น 1567 ครับ งามครับ 1567 เนาะครับเนาะครับ จับคู่กับหกคู่แหละครับ ตามที่เว้าเนาะครับเนาะครับ กลมเด่นของเพิ่นก็ 61 กับ 51 แหละครับ เลขสามตัวกลมเด่นไปที่ 156 ครับ เอางามๆ ครับ มื้อแลงมีเฮเนาะครับเนาะครับ แตกแท้ครับ สามตัวครับ ครับ ครับ สำหรับคลิปนี้ก็ทางช่องก็สิขอลาพี่ลาน้องนะครับเนาะครับ ขอให้พี่น้อง FC โชคๆ หมานๆ ร่ำๆ รวยๆ เฮงๆ ปังๆ มื้อแลงนะครับเด้อครับ พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ